안녕하세요. 가마장작 더치커피에서 주문한 소금이 왔습니다. 네, 500g짜리 4통입니다. 이렇게 자세히 보니까 네, 플라스틱 통인 것 같습니다. 네, 플라스틱 통 4개 들어있는 소금이 왔는데요. 일단 가마장작 구운 소금 뒷면을 보겠습니다. 네, 내용량은 500g이고요. 천일염 100% 국내산이고요. 그리고 5시간 나무 장작에 구운 소금이라고 합니다. 네, 색깔은 언뜻 보기에 네, 미숫가루 색깔 정도? 네, 그렇고요. 그리고 네, 입자는 아주 곱습니다. 네, 한번 열어서 볼게요. 네, 열어봤습니다. 네, 열어보니까 입자가 고운 게 더 눈에 잘 띄고요. 백사장에 있는 네, 모래 같습니다. 아주 곱고 반짝이는 네, 사금 같습니다. 너무 고와가지고요. 네, 나물 같은 거 할 때 쓰면 좋을 것 같습니다. 네, 색깔은 누르스름하고요. 네, 정성스럽게 이렇게 5시간이나 구워서 보내주신 소금, 네, 반찬 양념으로 많이 잘 활용해서 쓰겠고요. 그리고 이제 엄마도 한 통 드리고 나눔도 하고요. 네, 그리고 이런 통큰 세일 열어주신 관계자분들께 감사의 말씀 드립니다. 잘 먹도록 하겠습니다.